5시 반. 어? 누구야? 애기예요? 누가 있어? 누가 있어? 아기가 있다고요? 어, 애기가 발인데. 뭐야? 아, 애기죠. 작은 발이긴 한데. 오, 야야야야. 뭐야? 아니 저 발에다가 대고 아니, 다니는 아니. 아니 저렇게 하고 있어. 아니 저렇게 좋아한다고? 와 대박. 여긴 특이하다. 왜 저렇게 잘하지? 살이 찌니까 자꾸 제 귀에다 코를 고는 거예요. 아. 그래서 자는데 저는 이제 자는 시간이 좀 늦거든요. 가사 일하다 보면 막 밤 12시에 뭐 이렇게 잠이 드는데 잠 들만 하면 제 귀에다 대고 코를 고니까 아하. 못 자겠더라고요. 그래서 제가 방법을 찾은 게 저희가 신혼 때는 아무리 싸워도 우리는 각자 뭐 따로 자지는 말자 이걸 정했기 때문에 그다음부터 제가 발밑에서 잤는데 그다음부터 숙면을 하는 거예요. 그래서 그나마 이렇게 거리가 있으니까 좀 잠을 한두 번 자니까 너무 좋더라고요. 그래서 그때부터 이제 계속 그렇게 자는 것 같아요. Like a rabbit in headlights. The storm by all your charm. 근데 저 위험하다. 잘못하면 발로 찰 수도 있는데. 이거 얼굴 맞을까 봐. 근데 이게 제가 왼쪽 다리를 쓰진 않고 오른쪽 다리를 좀 쓰는 그런 게 있어가지고 예? 아니면 내가 보니까 형택 씨가 아예 그럴 것 같으면 아내분을 침대 머리로 좀 보내시고 본인이 이렇게 자는 게 맞는 거지. 그쪽은 이 햇볕이 일찍 들어와요. 왕이 햇볕이 일찍 많네. 들어와요. 그러니까 아내 얘기가 여기가 그게 일단 왕이네. 아니 말은 저렇게 하면서 자기가 상전이라고 하는 거야. 야, 그 상식 아니니? 그지?